너도 캠핑 좋아하잖아. 진짜 대박 아이템 찾았어. 5분이면 뚝딱 끝나는 거야. 캠핑 준비 귀찮고 설치 오래 걸려서 짜증났었지? 이거 하나면 해결 대비 모든 바람 불든 완전 안전한 텐트 찾기 힘들었잖아. 8에서 10인용 대형 에어 텐트인데 진짜 빨리 설치돼서 다들 놀라더라니까. 방수도 되고 바람 저항 짱짱해서 비바람 속에서도 끄떡없어. 내부 공간도 넓어서 숨통 트이고 어디서든 쾌적하게 캠핑 가능해. 가볍게 들고 다닐 수 있어가지고 언제든 딱 좋다니까. 같이 쓰자. 우리 캠핑이 훨씬 쉬워질걸?